ఫ్రెండ్స్ నమస్తే అండి. ఇది వచ్చేసి శ్రీరామ్ ఆటోమాల్ పటాన్చెరు అండి. ఇక్కడ వచ్చేసి ప్రతి శనివారం రోజు ఆక్షన్ జరుగుతుంది. ఇక్కడ వచ్చేసి ఏంటంటే బ్యాంక్ సీజ్ చేసిన వెహికల్స్ని మళ్ళీ వచ్చేసి ఇక్కడ రీసేల్ చేస్తారండి. అందుకని మనకి తక్కువ రేటుకు దొరుకుతాయండి. ఇది వెహికల్ నెంబర్ వచ్చేసి 107. ఇది 2012 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి. సో మనకి బయటతో కంపేర్ చేసుకుంటే ఇక్కడ కొంచెం రేటు తక్కువ దొరుకుతాయండి. మంచి వెహికల్స్ ఉంటాయి. బయట ఏంటంటే అవి రిపేర్లు చేసి కొంచెం పెయింట్ వేసేసి ఉంటాయి కదా. ఇక్కడ ఏంటంటే ఎలా వెహికల్స్ ఉన్నాయో అదే కండిషన్లో ఇస్తారనమాట. సో మనం పూర్తిగా చెక్ చేసుకున్న తర్వాతనే వెహికల్ని ఆప్షన్లో పాడాలండి. నెక్స్ట్ వెహికల్ వచ్చేసి 117 అండి. ఇది 2015 డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి. టాటా సూపర్ ఏస్ అండి ఇది వచ్చేసి. నెక్స్ట్ వెహికల్ వచ్చేసి 105. ఇది వచ్చేసి 2013 మోడల్ డీజిల్ వెహికల్. దీనికి కూడా ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి. ఇందులో ఏంటంటే మనకు మెన్షన్ చేస్తారు బుక్లెట్లో ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందా లేదా, ఆ మోడల్ ఏంది అన్నీ ప్రతిదీ అందులో మెన్షన్ చేసి ఉంటుంది అనమాట. అందులో మనం చూసుకోవాలి. నెక్స్ట్ వెహికల్ వచ్చేసి 113 అండి. ఇది 2019 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. ఇది వచ్చేసి మారుతి సూపర్ క్యారీ అండి. బాగుంది వెహికల్ కూడా, టైర్స్ కండిషన్ అవన్నీ బాగుందండి. ఒకసారి చెక్ చేసుకోండి మీరు. నెక్స్ట్ వెహికల్ వచ్చేసి 123. ఇది వచ్చేసి 2019 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. మన నెక్స్ట్ వెహికల్ వచ్చేసి 112 అండి. ఇది వచ్చేసి 2015 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి. వచ్చేసి ఎంట్రీ ఫీజు వచ్చేసి 20,120 రూపాయలు ఉంటుందండి. దాంతోపాటు మనం పాన్ కార్డ్ జిరాక్స్, ఆధార్ కార్డ్ జిరాక్స్ తీసుకొని రావాలండి. తీసుకొని వచ్చినప్పుడు ఎంట్రీలో మనం ఒక అప్లికేషన్ ఉంటుంది. అప్లికేషన్ నింపి 20,120 రూపాయలు కడితే మనకు ఒక బుక్లెట్ ఇస్తారండి. ఆ బుక్లెట్లో ఏంటంటే ఆ రోజు ఆక్షన్లో ఉన్న ప్రతి వెహికల్ యొక్క డీటెయిల్స్ అన్నీ ఉంటాయి అనమాట. ఇలా స్టిక్కర్ వేసి ఉన్నాయి కదా వెహికల్ నెంబరు, ఆ స్టిక్కర్ ప్రకారం అందులో బుక్లెట్లో మెన్షన్ చేసి ఉంటాయండి. అదే ప్రకారం ఆక్షన్ కూడా స్టార్ట్ అవుతుంటుంది. సో మన వెహికల్ మనం ఫస్ట్ రాగానే అన్ని వెహికల్స్ అన్ని లాకేసి ఉంటాయండి. ఒకసారి మనం వచ్చినప్పుడు ఎక్స్టర్నల్గా ఏమేమైతే ఉన్నాయో అన్ని కండిషను, యాక్సిడెంట్లు కానీ ఏదైనా అయినాయా, రస్ట్ పట్టిందా, టైర్ కండిషన్లు ఎలా ఉన్నది, బాడీ కండిషన్ ఎలా ఉంది, మొత్తం ఒకసారి మనం తరోగా చెక్ చేసుకోవాలండి. క్షుణ్ణంగా చెక్ చేసుకున్న తర్వాత అప్పుడు మనకి ఆక్షన్ స్టార్ట్ అయినప్పుడు వెహికల్ కూడా స్టార్ట్ చేస్తారండి. స్టార్ట్ చేసినప్పుడు అప్పుడు వెహికల్ కండిషను, మీటర్ రీడింగు అవన్నీ, ఇంజన్ కండిషన్ అవన్నీ అప్పుడు మనం మళ్ళీ ఒకసారి చెక్ చేసుకోవచ్చు అండి. చెక్ చేసుకొని అప్పుడు కూడా ఓకే ఉంటేనే మనం ఆక్షన్లో పాడాలండి. మనం ఆక్షన్కి వచ్చేటప్పుడు ఏంటంటే మనతో పాటు ఒక ఇద్దరిని రాణిస్తారండి. ఒక బుక్లెట్ మీద ముగ్గురు వెళ్ళవచ్చు అనమాట. మనతో పాటు ఇంకొక ఇద్దరిని తీసుకొని వెళ్ళవచ్చు. ఎవరైనా మెకానిక్ తెలిసిన వాళ్ళు ఉంటే వాళ్ళని కూడా తీసుకొని వస్తే మనకి కొంచెం ఈజీగా ఉంటుందండి చెక్ చేసుకోవడానికి. నెక్స్ట్ వెహికల్ వచ్చేసి 154 అండి. ఇది వచ్చేసి 2014 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి. నెక్స్ట్ వెహికల్ వచ్చేసి 145 అండి. ఇది వచ్చేసి 2018 మోడల్ డీజిల్ వెహికల్ అండి, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. ఇది వచ్చేసి నెక్స్ట్ వెహికల్ వచ్చేసి 132 అండి. ఇది వచ్చేసి 2018 మోడల్, ఇది కూడా డీజిల్ వెహికల్ అండి, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. సో మనం ఏంటంటే మెకానిక్ ఎవరన్నా ఉంటే మంచిగా చెక్ చేసేవాళ్ళు వాళ్ళని తీసుకొని వస్తే వాళ్ళకు ఒక ఐడియా ఉంటుంది కాబట్టి ఇంజన్ కానీ అవన్నీ మనం ఒకసారి చెక్ చేసుకొని పాడుకోవచ్చు అనమాట. నెక్స్ట్ వెహికల్ వచ్చేసి 130 అండి. ఇది వచ్చేసి 2019 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. నెక్స్ట్ వెహికల్ వచ్చేసి 133 అండి. ఇది 2018 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. నెక్స్ట్ వెహికల్ వచ్చేసి 135 అండి. ఇది 2017 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. నెక్స్ట్ వెహికల్ 36 అండి. ఇది వచ్చేసి 2017 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి వచ్చేసి. మనం ఏంటంటే వేలంపాట్లో పాడిన తర్వాత మన బుక్లెట్ మీద సోల్డ్ అయిందనుకోండి, అప్పుడు మనం ఈ వెహికల్ వద్దు అంటే మటుకి మన వెహికల్ అన్న తీసుకోవాలి, లేదంటే మనం కట్టిన 20,000 రూపాయలు మనకి రిటర్న్ ఇవ్వరండి. సో అందుకని ఏదైనా కానీ మీరు ఒకసారి చెక్ చేసుకొని ఓకే ఉంటేనే ఆక్షన్లో పాడండి. మనకి నెక్స్ట్ వెహికల్ వచ్చేసి 134 అండి. ఇది వచ్చేసి 2017 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. నెక్స్ట్ వెహికల్ వచ్చేసి 138 అండి. 2021. ఇది వచ్చేసి పెట్రోల్ అండి వెహికల్, పెట్రోలు, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా వచ్చేసి. సో నెక్స్ట్ వెహికల్ వచ్చేసి 139 అండి. 2021 మోడల్, 139 వచ్చేసి 2021 మోడల్ డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. మనకి నెక్స్ట్ వెహికల్ వచ్చేసి 140 అండి. ఇది వచ్చేసి 2020 మోడల్ అండి, డీజిల్ వెహికల్, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉంది దీనికి కూడా. నెక్స్ట్ వెహికల్ వచ్చేసి 141 అండి. ఇది వచ్చేసి 2020
మోడలు డీజిల్ వెహికల్ ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉంది దీనికి కూడా. సో మన వెహికల్ ఏంటంటే మొత్తం ఒకసారి చెక్ చేసుకోండి, ఇంజిన్ అయినా ఏదైనా మొత్తం ఒకసారి చెక్ చేసుకోండి అండి. ఇంకోటి దీనిపైన ఈ చలానా కానీ ఏదైనా ఉన్నా కానీ ఒకసారి చెక్ చేసుకోవాలి, ఎందుకంటే మనం వెహికల్ తీసుకున్న తర్వాత ఈ చలానా కానీ ఏదైనా సరే మనమే కట్టుకోవాల్సి ఉంటుంది అన్నమాట. సో నెక్స్ట్ వెహికల్ వచ్చేసి 143 అండి. ఇది వచ్చేసి 2020 మోడలు డీజిల్ వెహికల్ ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. నెక్స్ట్ వెహికల్ వచ్చేసి 153 అండి, 2017 మోడలు డీజిల్ వెహికల్ ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉందండి దీనికి కూడా. నెక్స్ట్ వెహికల్ వచ్చేసి 144 2018 మోడలు డీజిల్ వెహికల్ ఆర్సీ అవైలబిలిటీ ఉందండి, ఒరిజినల్ ఆర్సీ అవైలబిలిటీ ఉంది. సో మనం ఏంటంటే వెహికల్ని క్షుణ్ణంగా చెక్ చేసుకొని ఓకే అంటేనే చూడండి అండి, ఎందుకంటే బయటతో కంపేర్ చేసుకుంటే మనకి చాలా తక్కువ రేటుకి వస్తుంది. బయట ఏంటంటే ఎక్కువ రేటు చెప్తుంటారు కదా వెహికల్స్ అన్నిటిని, ఈ బ్యాంక్ వాళ్ళు సీజ్ చేస్తారు కాబట్టి మనం ఫైనాన్స్ కట్టకపోతే బ్యాంక్ వాళ్ళు సీజ్ చేసిన వెహికల్ కాబట్టి కొంచెం తక్కువ రేటుకే దొరుకుతాయి. వెహికల్ కూడా చెక్ చేసుకుంటే మనం ఒకసారి కాకపోతే 2 సార్లు వస్తే మంచి వెహికల్ దొరుకుతుంది అనమాట, తక్కువ రేట్లో మంచి వెహికల్ దొరుకుతుంది. సో అందుకని ఒకసారి చెక్ చేసుకొని తీసుకున్నాండి వెహికల్ అన్నీ.